ᱱᱚᱜᱼᱚᱭ ᱯᱮ ᱧᱮᱞ ᱫᱟᱲᱮᱭᱟᱜ ᱠᱟᱱᱟ ᱯᱩᱨᱩᱞᱤᱭᱟᱹ ᱨᱮᱱᱟᱜ ᱥᱤᱢᱩᱞᱤᱭᱟᱹ, ᱡᱟᱦᱟᱸ ᱫᱚ ᱫᱩᱢᱮᱞ ᱫᱩᱢᱮᱞ ᱦᱚᱲ ᱠᱚ ᱥᱚᱦᱚᱨ ᱥᱮᱴᱮᱨᱚᱜ ᱠᱟᱱ ᱛᱟᱵᱚᱱᱟ᱾ ᱚᱱᱟᱜᱮ ᱱᱚᱜᱼᱚᱭ ᱜᱟᱹᱰᱤ ᱟᱹᱰᱤ ᱟᱭᱢᱟ ᱵᱚᱞᱚᱱ ᱠᱟᱱᱟ, ᱥᱟᱶᱛᱮ ᱱᱚᱜᱼᱚᱭ ᱱᱚᱣᱟ ᱡᱟᱦᱟᱸ ᱫᱚ ᱜᱮᱴ, ᱱᱚᱣᱟ ᱵᱚᱞᱚᱱ ᱦᱚᱨ ᱧᱮᱞ ᱫᱟᱲᱮᱭᱟᱜ ᱠᱟᱱᱟ ᱯᱮ, ᱯᱩᱨᱩᱞᱤᱭᱟᱹ ᱨᱮᱱᱟᱜ ᱥᱤᱢᱩᱞᱤᱭᱟᱹ ᱢᱤᱫ ᱢᱟᱨᱟᱝ ᱡᱮ ᱡᱟᱦᱟᱸ ᱨᱟᱸᱜᱟᱣᱱᱟ ᱡᱚᱢᱮᱞᱟᱭ ᱫᱚᱦᱚ ᱦᱩᱭ ᱠᱟᱱᱟ᱾ ᱱᱚᱜᱼᱚᱭ ᱢᱟᱴᱷ ᱵᱚᱞᱚᱱ ᱦᱚᱨ ᱫᱩᱢᱮᱞ ᱫᱩᱢᱮᱞ ᱦᱚᱲ ᱠᱚ ᱥᱮᱴᱮᱨᱚᱜ ᱠᱟᱱ ᱛᱟᱵᱚᱱᱟ ᱱᱚᱰᱮ᱾ ᱱᱚᱜᱼᱚ ᱱᱚᱣᱟ ᱢᱮᱱ ᱦᱚᱨ ᱠᱟᱱᱟ᱾ ᱦᱮᱸ, ᱢᱮᱱᱮᱡᱽᱢᱮᱱᱴ, ᱢᱮᱱᱮᱡᱽᱢᱮᱱᱴ᱾ ᱡᱟᱹᱛᱤᱭᱟᱹᱨᱤ ᱟᱜᱼᱥᱟᱨ, ᱴᱟᱸᱜᱤ, ᱠᱟᱹᱯᱤ ᱧᱮᱞ ᱫᱟᱲᱮᱭᱟᱜ ᱠᱟᱱᱟ ᱯᱮ᱾ ᱱᱚᱣᱟ ᱠᱚ ᱟᱛᱮ ᱥᱟᱱᱛᱟᱲ ᱦᱚᱯᱚᱱ ᱫᱩᱢᱮᱞ ᱫᱩᱢᱮᱞ ᱠᱚ ᱥᱚᱦᱚᱨ ᱥᱮᱴᱮᱨᱚᱜ ᱠᱟᱱ ᱛᱟᱵᱚᱱᱟ᱾ ᱞᱟᱲᱟᱜ ᱠᱟᱱᱟ ᱚᱸᱰᱮ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱡᱟᱦᱟᱸ ᱞᱟᱭᱤᱱ ᱯᱮ ᱧᱮᱞ ᱫᱟᱲᱮᱭᱟᱜ ᱠᱟᱱᱟ, ᱮᱠᱫᱚᱢ ᱱᱚᱣᱟ ᱫᱚ ᱯᱩᱨᱩᱞᱤᱭᱟᱹ ᱴᱟᱣᱩᱱ ᱨᱮ ᱥᱮᱴᱮᱨ, ᱚᱸᱰᱮ ᱠᱷᱚᱱᱟᱜ ᱦᱤᱡᱩᱜ ᱠᱟᱱᱟ ᱱᱚᱣᱟ ᱫᱚ, ᱱᱚᱣᱟ ᱡᱟᱦᱟᱸ ᱨᱮᱞᱤ᱾ ᱢᱤᱫ ᱫᱚ ᱯᱩᱨᱩᱞᱤᱭᱟᱹ ᱨᱮᱞ ᱥᱴᱮᱥᱚᱱ ᱠᱷᱚᱱ ᱟᱨ ᱢᱤᱫ ᱫᱚ ᱯᱩᱨᱩᱞᱤᱭᱟᱹ ᱵᱟᱥ ᱥᱴᱮᱱᱰ ᱠᱷᱚᱱ ᱱᱚᱣᱟ ᱨᱮᱞᱤ ᱧᱮᱞ ᱫᱟᱲᱮᱭᱟᱜ ᱠᱟᱱᱟ ᱯᱮ, ᱫᱩᱢᱮᱞ ᱫᱩᱢᱮᱞ ᱮᱠᱫᱚᱢ ᱞᱟᱭᱤᱱ ᱜᱮ ᱢᱮᱱᱟᱜᱼᱟ᱾ আমাদের ট্রানজিশন বক্স এবং হল বক্স এবং মেডিকেল বক্স ওখানে ঠিক আমরা যেখান দিয়ে বক্তৃতার ডান পাশে আমাদের medical team, collection team, registration team ওখানে রয়েছে। সুতরাং ডেকোরেটার্সের দায়িত্বে যিনি রয়েছেন, তাকে অনুরোধ করব, আপনি ওখানে দুটো টেবিলের ব্যবস্থা করে দিন। ভিতরে আছে, সাদা বলছে, দেখো। ফেক এসটি সার্টিফিকেটের বিরুদ্ধে পশ্চিমবঙ্গ আদিবাসী কল্যাণ সমিতি লড়ছে, লড়বে। লড়ছে, লড়বে। ফেক এসটি সার্টিফিকেটের বিরুদ্ধে পশ্চিমবঙ্গ আদিবাসী কল্যাণ সমিতি লড়ছে, লড়বে। লড়ছে, লড়বে। আর্থসামাজিক দিক থেকে এগিয়ে থাকা কোনো আদিবাসীকে এসসি তালিকায় অন্তর্ভুক্ত করা যায় না, যাবে না। হয় না, যাবে না। আর্থসামাজিক দিক থেকে এগিয়ে থাকা কোনো আদিবাসীকে এসসি তালিকায় অন্তর্ভুক্ত করা যায় না, যাবে না। হয় না, যাবে না। চুয়াড় ও সাঁওতাল বিদ্রোহের ইতিহাস বিকৃতি করা যায় না, যাবে না। প্রশাসনিক চাপ সৃষ্টি করে এসটি হওয়া যায় না, যাবে না। যায় না, যাবে না। চাপ সৃষ্টি করে এসটি হওয়া যায় না, যাবে না। সমস্ত আদিবাসী সংগঠনের প্রশাসনিক চাপ সৃষ্টি ᱟᱹᱰᱤ ᱡᱳᱨ ᱡᱟᱱᱡᱚᱴ ᱛᱮᱭᱟᱨ ᱟᱠᱟᱱᱟ, ᱧᱮᱞ ᱫᱟᱲᱮᱭᱟᱜ ᱠᱟᱱᱟ ᱯᱮ᱾ ᱫᱚᱢᱮᱞ ᱫᱚᱢᱮᱞ ᱦᱚᱲ ᱠᱚ ᱟᱹᱛᱩ ᱫᱤᱥᱚᱢ ᱠᱷᱚᱱᱟᱜ ᱠᱚ ᱦᱤᱡᱩᱜ ᱠᱟᱱ ᱛᱟᱵᱚᱱᱟ᱾ ᱮᱠᱴᱩ ᱮᱭ ᱥᱟᱭᱤᱰ᱾ বন জঙ্গল বন্যপ্রাণীকে ধ্বংস করে যুবতাস্থানে অ্যাট্রোসিটি অ্যাক্ট 1989 প্রয়োগ করতে হবে। দিকে দিকে শোষণ, অত্যাচার, বঞ্চনার প্রতিবাদে সমস্ত দিকে দিকে শোষণ, বঞ্চনা, অত্যাচারের প্রতিবাদে সমস্ত আদিবাসী সংগঠন আদিবাসী ছাত্রছাত্রীদের বৃত্তি যথাসময়ে প্রদান করতে হবে। Live, live, live. ᱱᱚᱣᱟ ᱯᱮ ᱧᱮᱞ ᱫᱟᱲᱮᱭᱟᱜ ᱠᱟᱱᱟ, ᱫᱚᱢᱮᱞ ᱫᱚᱢᱮᱞ ᱦᱚᱲ ᱠᱚ ᱥᱚᱦᱚᱨ ᱥᱮᱴᱮᱨᱚᱜ ᱠᱟᱱᱟ᱾ মানছি না, মানবো না। ᱱᱚᱛᱮ ᱥᱟᱭᱤᱰ ᱨᱮ ᱜᱟᱹᱰᱤ ᱛᱤᱸᱜᱩ ᱠᱟᱫᱟ, ᱱᱚᱣᱟ ᱯᱟᱦᱴᱟ, ᱱᱚᱣᱟ ᱯᱟᱦᱴᱟ᱾ আদিবাসী দমনের দাবি স্বপ্ন পূরণ হবে না, হবে না, হবে ᱵᱟᱹᱧ ᱪᱟᱞᱟᱜᱼᱟ᱾ ᱵᱟ᱾ সরাসরি হামলা ও আদিবাসী নির্যাতনকারী শোষণকারী সরকার, তুমি সাবধান। সরাসরি হামলা ও আদিবাসী নির্যাতনকারী শোষণকারী সরকার, তুমি সাবধান। আদিবাসী ও বন প্রকৃতি রক্ষা কবচ 2006 বনাধিকার আইন খর্ব করতে আমরা দেব না। সঞ্জয় দা। আর্থসামাজিক দিক থেকে এগিয়ে থাকা কোনো আদিবাসী এসটি তালিকায় অন্তর্ভুক্ত করা যায় না, যাবে না। চুয়াড় ও সাঁওতাল বিদ্রোহের ইতিহাস বিকৃতি করা যায় না, যাবে না। যায় না, যাবে না। প্রশাসনিক চাপ সৃষ্টি করে এসটি হওয়া যায় না, যাবে না। যায় না, যাবে না। প্রশাসনিক চাপ সৃষ্টি করে এসটি হওয়া যায় না, যাবে না। যায় না, যাবে না। মেগা এসটি প্রদানকারী প্রশাসনিক কর্তা হুঁশিয়ার। হুঁশিয়ার, হুঁশিয়ার। মেগা এসটি প্রদানকারী কালো হাত ঘুরিয়ে দাও, ভেঙে দাও। ভেঙে দাও, ভেঙে দাও। বন্ধ হওয়া আদিবাসী হোস্টেলগুলো অবিলম্বে চালু করতে হবে। করতে হবে, করতে হবে। আদিবাসী ছাত্রছাত্রীদের বৃত্তি যথাসময়ে প্রদান করতে হবে। করতে হবে, করতে হবে। দিকে দিকে শোষণ, বঞ্চনা, অত্যাচার প্রতিবাদে আদিবাসী সংগঠন। উন্নয়নের নামে আদিবাসী উচ্ছেদ মানছি না, মানব না। মানছি না, মানব না। উন্নয়নের নামে আদিবাসী উচ্ছেদ মানছি না, মানব না। মানছি না, মানব না। বৃহত্তর স্বার্থে সমস্ত আদিবাসী সংগঠন এক। বিরসা মুন্ডা এক। সিধু কানহু এক। ভিডিও নে, ভিডিও নে, ভিডিও। ভিডিও নে, ভিডিও নে। রেকর্ডিং নে। ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟ ᱯᱮ ᱧᱮᱞ ᱫᱟᱲᱮᱭᱟᱜ ᱠᱟᱱᱟ, ᱨᱮᱞᱤ ᱡᱟᱦᱟᱸ ᱫᱚ ᱦᱤᱡᱩᱜ ᱠᱟᱱ, ᱛᱟᱲᱟᱢ ᱛᱟᱲᱟᱢ ᱛᱮᱠᱚ ᱦᱤᱡᱩᱜ ᱠᱟᱱᱟ᱾ ᱱᱚᱣᱟ ᱫᱚ ᱮᱠᱫᱚᱢ ᱯᱩᱨᱩᱞᱤᱭᱟᱹ ᱴᱟᱣᱩᱱ, ᱡᱟᱦᱟᱸ ᱫᱚ ᱚᱱᱛᱮ ᱠᱷᱚᱱᱟᱜ ᱠᱚ ᱦᱤᱡᱩᱜ ᱠᱟᱱ ᱛᱟᱵᱚᱱᱟ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱫᱚ ᱞᱮᱛᱟᱲ ᱟᱠᱟᱱᱟ ᱮᱠᱫᱚᱢ᱾ ᱨᱮᱭᱟᱜ ᱯᱷᱩᱴᱵᱚᱞ ᱜᱨᱟᱣᱩᱱᱰ ᱱᱚᱜᱼᱚᱭ, ᱟᱨ ᱫᱮᱥ ᱠᱷᱚᱱ ᱫᱤᱥᱚᱢ ᱠᱷᱚᱱ ᱫᱚᱢᱮᱞ ᱫᱚᱢᱮᱞ ᱦᱚᱲ ᱠᱚ ᱥᱚᱦᱚᱨ ᱥᱮᱴᱮᱨᱚᱜ ᱠᱟᱱ ᱛᱟᱵᱚᱱᱟ᱾ ᱚᱱᱟ ᱪᱤᱛᱟᱹᱨ ᱜᱮᱯᱮ ᱥᱚᱨᱟᱥᱚᱨᱤ ᱯᱮ ᱧᱮᱞ ᱮᱫᱟ ᱥᱤᱢᱩᱞᱤᱭᱟ RSK football ᱢᱚᱭᱫᱟᱱ ᱠᱷᱚᱱ᱾ আপনাদেরকে আরেকবার অনুরোধ করবো, এখানে মাঝ বরাবর বাবারা যারা ডান দিকে অনেকটাই চলে গেছেন, আপনাদের অনুরোধ করবো, আপনারা একটু মঞ্চের বাঁ দিকে চলে আসুন। আমাদের ডান দিকটা মা বোনদের একটু জায়গা করে দিন। আমাদের ভলেন্টিয়ারের দায়িত্বে যে সমস্ত বোনেরা রয়েছে, তারা একটু দেখো, ওই বাবাদের, কাকাদের একটু বাঁ সাইডে সরিয়ে দাও। ᱫᱚᱢᱮᱞ ᱫᱚᱢᱮᱞ ᱦᱚᱲ ᱯᱮ ᱧᱮᱞ ᱫᱟᱲᱮᱭᱟᱠᱚ ᱠᱟᱱᱟ᱾ আর আপনাদের কাছে একটা অনুরোধ ᱟᱨ ᱱᱤᱛᱚᱜ ᱦᱚᱸ ᱨᱮᱞᱤ ᱫᱚ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟ ᱦᱩᱭᱩᱜ ᱠᱟᱱ ᱜᱮᱭᱟ, ᱱᱤᱛᱚᱜ বসে পড়ুন। আমাদের ᱡᱟᱹᱛᱤᱭᱟᱹᱨᱤ ᱟᱜᱼᱥᱟᱨ, ᱠᱟᱹᱯᱤ, ᱛᱟᱨᱣᱟᱨ, গাড়ি আসছে, ᱥᱟᱱᱟᱢ ᱠᱚᱣᱟᱜ ᱛᱤ ᱨᱮᱯᱮ ᱧᱮᱞ ᱫᱟᱲᱮᱭᱟᱜ ᱠᱟᱱᱟ᱾ সুতরাং আপনারা যারা সামনে রয়েছেন, দয়া করে আপনারা বসে পড়ুন।